డాక్టర్ గారు, నా వయసు 50 సంవత్సరాలు. నాకు గత కొంతకాలంగా విపరీతమైన దగ్గొస్తుంది. ఊపిరి తీసుకోవడం కష్టంగా ఉంటుంది. 4 అడుగులు వేస్తే చాలు ఆయాసం వచ్చేస్తుంది. ఇది ఎలాంటి సమస్య? దీనికి పరిష్కారం ఉందా తెలియచేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. జనరల్గా దగ్గు 2 వారాలకి మించి ఉన్నప్పుడు మనం డెఫినెటివ్గా పరీక్షలు చేయించుకోవాలి. ఆ దగ్గు అనేది ఎందువల్ల వస్తుందో మనం కనుక్కోవాలి. మోస్ట్ ఆఫ్ ద టైమ్స్ అంటే చాలా కామన్గా వచ్చేది ఊపిరితిత్తులకు సంబంధించిన సమస్యలు. సో ఊపిరితిత్తులకు సంబంధించిన సమస్యలు తెలుసుకోవాలంటే చెస్ట్ ఎక్స్రే కానివ్వండి, పిఎఫ్టి అనే టెస్ట్ అండ్ ఇతరత్ర టెస్ట్లు ఏవైతే పల్మనాలజిస్ట్ గారు మీకు అడ్వైస్ చేస్తారో అవన్నీ చేయించుకోవాలి. అండ్ ఇప్పుడు 4 అడుగులు వేసినా దమ్ము రావడం, ఇప్పుడు ఆయాసం రావడానికి చాలా కారణాలు ఉంటాయి. గుండెకి సంబంధించిన ఇబ్బంది వల్ల కూడా ఆయాసం రావచ్చు, అలాగే ఊపిరితిత్తుల జబ్బుల వల్ల కూడా ఆయాసం రావచ్చు, లేదా మన బ్లడ్ చాలా లో లెవెల్లో ఉన్నా కూడా ఆయాసం రావచ్చు. సో ఇప్పుడు దగ్గు ఆయాసం ఈ 2 కలిపి ఉన్నాయి కాబట్టి మోస్ట్ ఆఫ్ ద టైమ్స్ ఇది ఊపిరితిత్తులకు సంబంధించిన సమస్యగా మనం పరిగణించవచ్చు. సో ఫస్ట్ మీరు ఊపిరితిత్తుల స్పెషలిస్ట్ని అంటే పల్మనాలజిస్ట్ని కలిసి తను చెప్పినట్టుగా ఫస్ట్ బేసిక్ టెస్ట్లు చేయించుకోవాలి. బేసిక్ టెస్ట్లు అంటే చెస్ట్ ఎక్స్రే, సిబిపి, పిఎఫ్టి ఇలాంటివన్నీ చేయించుకుంటే మనకు ఈ దగ్గు ఆయాసం ఎందువల్ల వస్తుందో తెలుస్తుంది. అలాగే గుండెకు సంబంధించిన 2D ఎకో అండ్ ఈసీజీ కూడా చేయించుకుంటే మంచిది. సో ట్రీట్మెంట్ ఫస్ట్ మనకి ఎందువల్ల ఇది ఆయాసం దగ్గు వస్తుందో తెలిస్తే దాన్ని బట్టి మనకు ట్రీట్మెంట్ ఉంటుంది. మోస్ట్ ఆఫ్ ద టైమ్స్ లంగ్ ప్రాబ్లం ఉంటే అది సిఓపిడియా, ఆస్తమానా తెలుసుకొని దానికి తగ్గట్టుగా మందులు ఇస్తారు. అలాగే గుండెకి సంబంధించిన వ్యాధి అయితే కార్డియాలజిస్ట్ వాళ్ళు మీకు తగిన ట్రీట్మెంట్ ఇస్తారు. ఫస్ట్ మనం కారణం ఏంటో తెలుసుకుంటే దానికి తగ్గ ట్రీట్మెంట్ ఇవ్వగలుగుతాం.